এরলাগি যারা তাসাউফর নামে ভন্ডামি করবা, ইতা মানা যাইতো নায়। তাসাউফ অর্থ কিতা? হুয়া মুগরিকুন ফি বাহরি তাওহিদিল্লাহি তাআলা। যে মানুষ 24 ঘন্টা আল্লার প্রেম সাগরো ডুবিয়া যায়, আমার জান যাইতে পারে, আল্লার নাম ছাড়তাম নায়, এই মানুষরে তাসাউফর ধারক বাহক মনে করবায়। ই শাহজালাল যাইবায়, গাঁজা খাইবায়, লাল পাগড়ি বানবায়, ইটার নাম তরিকা নায়। গাঁজা খাইয়া শুইয়া থাকি, সাত আসমান নিকটে দেখি, বাজার দেখি তাল গাছের আগায়, আমার সিলিম কান্দে তাল গাছের তলায়। ইতা ফিরাকি নায়, ইতা ফিরাকি করলে কাঁচা মুতরাদি বাড়ি দিবায়। শাহজালাল আইছইন, পয়লা আজান দিছইন। শাহজালাল যে আইছইন কিতা লাগি? আজান দিছইন। ও শাহজালাল, আজান কিতার দায়? কুনু মহিলার ঘরো হুরুতা অইছে না, খবর পাইলাম না, নমাজর অক্ত অইছে না, বিষয় বুঝলাম না। শাহজালালে কইন, আজকে নমাজর টাইমের আজান নায়, হুরুতা অইবার বিষয় নায়, আজকে আজান দিতে অইবায়, যে আজান দিলে গৌড় গোবিন্দর সাততলা দালান ভাঙ্গিয়া পড়ি যায়। ই আজান এমন মাইনষে দিতা অইবায়, যার জীবনে আসরর নমাজর সুন্নত কজা নাই। এমন মুয়াজ্জিন অইতে অইবায়, যার জীবনে আসরর নমাজর সুন্নত কজা নাই। এই মুয়াজ্জিনে আজান দিলে দলান ভাঙ্গিয়া পড়ি যায়। বলে, আকাশবাণী খবর আইছে, আজরাইলে বিষ খাইলিছে। বুঝছইন বা? এমনে নায়, সাধনা ছাড়া কিছু অয় না, নমাজ ছাড়া কিছু অয় না। নমাজ অইলো ধর্মর মূল বিষয়। ফিরাকি অইতে অইলে তাজ্জুদ পড়তে অইবায়, ফরজ তো পড়বায়, তাজ্জুদ পড়বায়, সালাতুল আওয়াবিন পড়বায়, সালাতুদ দুহা পড়বায়, ইশরাক পড়বায়, হিফজুল ইমান পড়বায়, এরপরে মুরাকাবা মুশাহাদা করবায়, এরপরে কত জিকির আজকার লগে রাখবায়, তউ আপনে আল্লার মায়ার মাঝে হামাইবায়। জমিদারে তার জাগা খেরাজ দিছে, 1 কিয়ার জাগা নিবায়, 4 ফালি ধান দিবায়, 5 কিয়ার জাগা নিবায়, চাইর পাঁচে 20 ফালি ধান দিবায়। সবে এই শর্ত মানছে, খেত করছে, পরে ধান লইয়া আইছে। একজন মাইনষে এক ছড়ি কলা, কিছু সুপারি লইয়া আইছে। জমিদারে চায়, এনরে মাতায়, "কলা কে আনলায়?" কয়, "সাব আমি।" "আপনার নাম? আপনার বাপর নাম? আপনার গ্রামর নাম?" এন কইয়া যায়, আর জমিদারে লেখিলায়। আর কেউর লগে মাত নাই। যেমনে সব বিদায়, পরে কয়, "মড়ল, এ মড়ল, এদিকে আয়, অমুক নাম, অমুক গ্রাম, অমুকর ছেলে আগামী বছর যত একর জাগা যায়, বিনা হিসাবে দিলাইবায়, তার লগে হিসাব নাই।" জানো নি কিতার দায়? ই মানুষে আমারে কলা খাওয়াইয়া যায়, সুপারি লইয়া, ইতা আমার চাওয়া পাওয়া নায়। যদি তারে জাগা দিতায় নায়, তুমারে আমি মড়ল আকি তার কুনুদিন রাখতাম নায়। অউ যে সময় অলি আল্লাহ নমাজো খাড়া অইয়া যায়, মুরাকাবায় রাইত কাটাইলায়, আল্লায় খালি চায় আর জিব্রাইলরে মাতায়, "এ জিব্রাইল, এদিকে আয়।" সমগ্র অঞ্চলের মানুষ ঘুমাইয়া যায়, অউ কার ছেলে ঘুমা নায়। জিব্রাইলে কয়, "আল্লাহ, তুমি দেখরায়, তুমি চিনরায়, আমারে কেনে মাতাইরায়?" বুলে, "তানর মাতটা তুমার লগে মাতবার দায়, তুমি কও চাই কে?" জিব্রাইলে কয়, "অমুক এলাকায় অমুকর ছেলে, তুমার দয়া পাইবার দায় রাইত ঘুমো নায়।" জিব্রাইল, "ঠিক আছে, তুমি যাইবায়। সমগ্র অঞ্চলের মানুষ যদি এক পাল্লায় তুলা যায়, এই মানুষর সমান আমি আর করতাম নায়। আইজ থাকি এই মানুষটা আমার আল্লার অলি অইয়া যায়।" ভাইয়াইন, অলি এমনে নায়, অলি অইতে অইলে নমাজ পড়তে অইবায়। অলির দরবারো যাইবায়, ফয়েজ পাইবায়, শর্ত সাপেক্ষে জিয়ারত করতে অইবায়, নমাজি মানুষ অইবায়। এরপরে যাইবায়, সুন্নত তরিকে জিয়ারত করবায়। ই গেলায়, মহিলা অকল লইয়া নিজেও গেলায়। মহিলা অকল পর্দায় থাকা ফরজ। হনো গেলায় নি গরজ করতায় করি। হাছানি বনি। যত মহিলা অকল অলি আল্লাহওয়ালা পাও, কান খুলিয়া আমার কথা শুনিলাও। আপনে ঘরো থাকিয়া তসবি পড়িয়া বেশি সওয়াব পাইবায়। চাইও আপনে অলির দরবারো জিয়ারতো যাইবায়। আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, ফাতেমাতা জাহরা, এরা গেছইন নি কুনু সাহাবীর কবরো জিয়ারতো? হেরাও সাহাবী। এরার লাখান মর্যাদাবান নারী জমিনো আছইন নি কেউ? খোদারি পিয়ারি রাবিয়া বসরি ধ্যানে মশগুল হুজরাতে। মহিলা অকল, চাইও মাজারো যাইবায়, আপনার মতো মহিমান্বিত নারী রাবিয়া বসরি আল্লার অলি, রাবিয়া বসরি খুদার অলি ধ্যানে মশগুল হুজরাতে। হুজরা মানে নিজর আপন ঘর না মাজার? মহিলা অকল যাইবায়, সবর আছে, আমও ফালাইবায়, ছলাও হারাইবায়, কুন্তা পাইতায় নায়, পর্দা রক্ষা করা ফরজ। আপনে ওলি আল্লার ফয়েজ পাইবায়, ঘরো থাকিয়া নফল নমাজ পড়বায়। চাইও জামাইরে কইবায়, "না, মানছি, না গেলে অইতো নায়, পুয়া বাঁচতো নায়।" আমারে একবার তারা হুজুর লাগিতা বুলে, আমার বউয়ে পেটো থাকতে মানছে, যদি আমার বাইচ্চা ভালা অইয়া যায়, কইন্যা শার মাজারো যাইমু জিয়ারত করার দায়। এখন যদি আমরা কই, "ইয়া নবী, সালামু আলাইকা", বেদাত কেনে অইতো? কথাটা বুঝছো নি বা? আল্লায় কইরা, "সুবহানি মা আজমা শানি, সুবহানা রব্বিকা রব্বিল ইজ্জতি আম্মা ইয়াসিফুন।" আমি মহান, নিষ্কলঙ্ক, আমি নিখুঁত, আমার কুনু দাগ নাই, কলঙ্ক নাই, আমার শানের কুনু শেষ নাই। ওয়া ইম মিন শাইইন ইল্লা ইউসাব্বিহু বিহামদিহি ওয়ালাকিন লা তাফকাহুনা তাসবিহাহুম। দুনিয়ার মাঝে এমন কুনু ব্যক্তি নাই, বস্তু নাই, ঘর নাই, সাগর নাই, নগর নাই, যেন আমি আল্লার নাম নাই। 18,000 আলম আমার প্রশংসা আমি পঞ্চমুখ পাই। বন্ধু মোহাম্মদ, তুমি আমার মতো নায়, আমি তুমার লাখান নায়। তবে আমার মন বলছে বন্ধু, তুমি আমার প্রশংসার দাবিদার অইয়া আমার সঙ্গে সঙ্গে থাকবায়। পারবায় নি কুনু আলিমে আল্লারে কুন্তা করতায়? ও আল্লায় কইরা, তুরা আমার যারা তারিফ করবার চায়, আমার প্রশংসা করবার আগে আমার বন্ধু মোহাম্মদরে আগে সালাম জানাইবায়। কে কইরা? সালামুন আলাল মুরসালিন, ওয়ালহামদুলিল্লাহি রাব্বিল আলামিন। সালাম দিও বন্ধুরে আগে, আমার প্রশংসা কইরো তুরা পরে। ইনো মাতার কুন্তা নাই। ও আল্লার রসুল আইছইন আল্লার প্রশংসা করার দায়, আর স্বয়ং আল্লা নবীর প্রশংসায় নিজে পঞ্চমুখ অইয়া যায়। ও আল্লায় ফরমাইন, "ইজা যুকিরতু যুকিরতা মাই।" বন্ধু, যত জাগার মাঝে আমার প্রশংসা পাওয়া যায়, সঙ্গে সঙ্গে তুমি বন্ধুর প্রশংসা আমার সঙ্গে থাকবায়। তুমি ছাড়া আমার প্রশংসা যে করবো, এটা আমি কবুল করতাম নায়, গ্রহণ করতাম নায়, মাইন্না নিতাম নায়। এটা আল্লায় ফরমাইরা, "ইজা যুকিরতু যুকিরতা মাই।" যে জাগার মাঝে আমার আলোচনা অইবো, সঙ্গে সঙ্গে বন্ধু আমার সাথে তুমার নাম থাকতে অইবো। একা একা যে আমার নাম নিবো, এটা আমি ত্যাগ করমু, কবুল করতাম নায়। এরলাগি দোয়া করতে অইলে দুরূদ শরীফ পড়বায়, যে দোয়ার মাঝে দুরূদ শরীফ নাই, নবীর নাম নাই, ই দোয়াটা আকাশর মাঝে ঝুলন্ত থাকি যায়, হিবায় যাবার কুনু অধিকার নাই। ইতার দায় নবীর নাম নাই। নবীর নাম ছাড়া ধর্মর কুনু কাম হাসিল অইবো নি? হাসিল অইতো নায়। তাসাউফর মূল বিষয়, নবীরে তনে মনে বিশ্বাস করার নাম অইলো ইমান। নবীরে তনে মনে বিশ্বাস করার নাম অইলো ইমান। নবী অইলা হুয়া আলামুল ইমান, হুয়া আলামুল ইয়াকিন, হুয়া আলামুল হুদা। নবী যতায় ইমান ততায়, নবী যতায় বিশ্বাস ততায়, নবী যতায় হেদায়েত ততায়, নবী যেন নাই, ইমান ইসলাম কুন্তা নাই। এরলাগি নবীর ফয়েজ যে পায় না, ই মানুষ আসল অলি আল্লাহ অইতো পারে না। নবীর ফয়েজ যে মাইনষে পায় না, ই মানুষ মমিন অইতো পারে না। নবীর ভালোবাসা সিনায় সিনায়, খাতা কলমে নায়। হামদে আউয়াল উস খুদা কি, জিসনে বখশা জিন্দেগি, ফির সালাম হো উস নবী পর জো সিখায়া বন্দেগি। আমরা মহিমা গাই শাইশা আল্লাহর, যার মাধ্যমে আমার ভিতরে জান পাওয়া যায়। আমার দেহের গভীরে জান বানাইছইন আল্লায়, জানর মালিক আমি নায়। ও দুনিয়ার মানুষ, তোরা সাক্ষী দিও দুনিয়ায়, আমার জান যাইতে পারে, আমি আল্লাহর নাম ছাড়তাম নায়। সালাত সালাম জানাই সোনার মদিনায়, যে নবীর দ্বারা ধর্ম কর্ম হালাল হারাম পাক নাপাক অজু গোসল সুন্নত তরিকা অর্জন হইয়া যায়, হে দুনিয়ার মানুষ, তোরা সাক্ষী দিও দুনিয়ায়, আমার জান যাইতে পারে, আমি নবীর সুন্নত তরিকা ছাড়তাম নায়। হতে পারে আমার বিরুদ্ধে মিনিস্টার, হতে পারে সরকার, সে যদি আমার নবী মানে না, সে সরকার হলে তারে আমি মানি না। এটা অইলো তাসাউফর মূল বিষয়। ছাড়িয়া বাড়ি নাহি আর ঘর, কে আছে আমার করিবে খবর তুমি বিনে। أفوض أمري إلى الله إن الله بصير بالعباد। হযরত শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহি আলাইহি বাংলার জমিনো তাসাউফের মূল হুতা। বাংলার জমিনো তাসাউফের মূল হুতা কে? হযরত শাহজালাল মুজাররদে ইয়ামনি। এইন ছাড়া ই দেশো ইসলাম আইছে না, ধর্ম আইছে না, ফিরাকি আইছে না। এনরে অস্বীকার করলে ইমান থাকবে না। এইন অইলা তাসাউফর মূল বিষয়। মানে তাইন আইয়া পয়লা সিলেট আজান দিলা। কিতা দিলা? তোরা শুনছ সেই আজান ধ্বনি, আজ হইতেছে সিলেট প্রথম আজান ধ্বনি জালাল দিয়াছে। এর আগে জানা আছে নি কেউর? মূল বিষয় কার? ফিরাকি, তরিকত, শরিকত, ইসলাম ইতা কার বর্তমানে? শাহজালাল সাবর। বাংলাদেশর হকল মানুষ যদি এক পাল্লায় তুলা যায়, শাহজালাল মুজাররদে ইয়ামনির সমান অওয়া সম্ভব নায়। অত ইমানর মালিক তানরে বানাইছইন আল্লায়। তান মামায় তানরে কইলা, "يا جلال اذهب إلى الهند عن سلهٹ।" এ জালাল, হিন্দুস্তান যাইবায়। মামা কিতার দায়? তুমি আমার সাথে যাইবায়? না রে বাবা, না, আমি যাইতাম নায়। তুমি আবার সিলেট গেলে ফিরিয়া আইতায় নায়। মামা, এত বড় অগ্নি পরীক্ষা আমারে ফালাইলায়, সিলেট গেলে দিতায় আমারে কিতার দায়? সিলেট যাইবায়, ধর্মর মাত মাতবায়, কলিমার দাওয়াত দিবায়, যদি মানুষে ইমান আনিলায়, সিলেট বইয়া বইয়া তুমি আল্লাহ পাইলিবায়। মামা, আমারে বুঝতে দিবায়, হ্যাঁ, فكر في نفسك, তুমি তুমার বুঝবায়। কিছু সময় বুঝার বাদে কইলা, মামা, আমি আল্লারে ভরসা বানাইয়া আর যাইমুগি আমি যা করে বাংলা ভাই, দোয়া কইরো তুমি আমার দায়। এ জালাল, এত সময় কিতা মনে মনে বুঝলায়? বলে, মামা, মন বলছে সিলেট যাওয়া ঠিক নায়। মনরে বুঝাইলাম, মন, আমি তুমার যুক্তির মাঝে নাই। আমার মন বলছে সিলেট যাওয়া ঠিক নায়। সিলেট তুমার বাবার বাড়ি নায়, মামার বাড়ি নায়, শ্বশুর বাড়ি নায়, আপন বলতে কেউ নাই। ভিনদেশি ভাষা লইয়া ভিনদেশি মাইনষরে বুঝানি সহজ নায়। ও জালাল, সিলেট গেলে বিপদো পড়বায়। তারা তুমার ভাষা জানে না, তুমি তারার বাংলা ভাষা বুঝো না, সিলেট গিয়া বিপদো পড়িও না। আমার মনরে কইলাম, রে মন, তুমি মোরে যুক্তি দিও না। আমার মামা বলছে, সিলেট গেলে যদি আল্লাহ পাওয়া যায়, বন্ধু বান্ধব দেশ খেশ আমার কারো দরকার নাই। অউ যে তানর উদ্দেশ্য প্রকাশ অইছে, আল্লায় লগে লগে বুঝিলিছে যে বন্দা দেখি আমার ভালোবাসায় তার দেশ খেশ সব ছাড়িয়া যায়। আয় রে জালাল আয়, আমি থাকতে তুমার কুনু ক্ষতি অইতো নায়। ومن يتوكل على الله فهو حسبه। আল্লায় ফরমাইন, যে মানুষ আমারে ভরসা বানায়, স্বয়ং আল্লাহ তার জন্য যথেষ্ট হইয়া যায়। ويشفي صدور قوم مؤمنين। মুমিনর অন্তরো শান্তি দানকারী আল্লাহ ছাড়া আর কুনু মাবুদ নাই। অউ শাহজালালে সিলেট আইবার সময় হনো ঘোষণা করছইন, আল্লাহ, আমার কামান নাই, বারুদ নাই, গুলি নাই, মানুষ নাই, এমন একটা ইমানের কামান রে আল্লাহ আছে, তুমার নামে আমার কলিজায়। ই কামানর বিরুদ্ধে তামাম দুনিয়া আইলে মোকাবিলা করা সম্ভব নায়। আমি তুমার নাম ভরসা করে মুহাম্মদের ধর্মর ঘরে আত্মা, আমার আত্মা, জান, প্রাণ সবতা সঁপিলাম। আর তুমার দিন প্রচার করার লাগি সিলেট গেলাম, আমার জান যাইতে পারে, আমি সিলেট ছাড়তাম নায়, তুমি রক্ষা কইরো আমারে আল্লায়। অউ যে নিয়তটা প্রকাশ অইগেছে, অউ আল্লায় তান জিম্মাদার অইয়া গেছে। হুজুরে ফরমাইন, "إذا قال العبد المسلم لا إله إلا الله خرقت السماوات حتى تقف بين يدي الله।" যে মানুষ আল্লারে আল্লা মানে, আর দিলে জানে একবার লা ইলাহা ইল্লাল্লাহ টানে, আল্লায় ফরমাইরা, ই মানুষর পড়া জমিনো রয় না, আসমানো থাকে না, সাত আসমান সাত জমিন ফারিয়া স্বয়ং আল্লার আরশে আজিমো গিয়া মোকাবিলা করিলায়। ওয়া ইয়াকুলুল্লাহু উসকুনি, আল্লায় ফরমায়, "কলিমা, তুমি থামবায়, তুমি থামবায়, তুমি কেনে কাফরায়?" তুমার কম্পন দেখিয়া দেখিয়া রে কলিমা, আমার আরশে আজিমো কম্পন শুরু অইয়া যায়, বিদায় বলছি থামার দায়। ফাতাকুলু কাইফা আসকুন ওয়ালাম ইউগফার লিকাইলি। কলিমায় কয়, "আল্লাহ, আমি থামতাম নায়, থামাইলেও মানতাম নায়, তুমার জানা আছে কিতার দায়?" যে মানুষে আমারে পাঠ করছে, পাঠাইয়া দিছে, এনর আশা, এনর আশা আপনে ফুরাইতায় নায়, আমি তুমার দরবারো শান্তি পাইতাম নায়। আল্লায় কইন, "কলিমা, তুমি আমার দরবারো আইছো পরে, আমি আমার বন্দার মনের বাসনা ফুরাইয়া দিলাইছি, তুমি আমার দরবারো আসার আগে।" শাহজালাল মজরদে এমন আশাওয়ালা আছিল, যেমনে তানর ধ্বনি উঠছে, "আল্লাহু আকবার, আল্লাহু আকবার" কওয়া অইছে। আল্লার আরশে আজিম কাঁপিয়া উঠছে। আল্লায় ফেরেস্তারে জিকা করছে, "এই ফেরেস্তা, এদিকে আয়, আমার আরশে আজিম কাঁপে কিতার দায়?" ফেরেস্তায় কইছে, "আল্লাহ, তুমি দেখরায়, চিনরায়, এরপরে কেনে আমরার লগে মাতরায়?" আল্লায় কইন, "আমি মাতি এনর মাতটা তুরার লগে মাতবার দায়, তুরা কইতায় ই কে আইছে কুন জাগায়?" ফেরেস্তায় কয়, "এইন শাহজালাল, তুমার এক ওলি আল্লাহ আইছইন সিলেট বায়, তুমার নবীর ধর্ম প্রচার করার দায়, অউ তুমার নামর ধ্বনি দিছইন এই জাগায়।" আল্লায় কইন, "যাও, মানুষ ঠিক আছে, পড়াও ঠিক আছে, কথায় কাজে মিল আছে, ভিতর বাহিরে কাছে, যাও, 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 আতঙ্ক ছড়াও, ভয় লাগাও, জালিম সরকাররে সিলেট থাকি বিদায় করিলাও।" অউ তো জালিম সরকার গাড়ি বাড়ি ফালাইয়া আসামর ফেসাগড় ফাড়ো হামাইয়া জনমর মতো গেছে লুকাইয়া, আর মনে মনে কইছে, "আল্লাহ, ই কুন দরবেশ দেখাইলায় যে চিৎকার মারলে আমার ওয়াল ভাঙ্গিয়া ফালায়, আমার জীবনে এন লগে যুদ্ধ করা সম্ভব নায়। এই আমার কে বা কারা আছো, চলো জান বাঁচাইবায়, এই মহান দরবেশের মোকাবিলা করা সম্ভব নায়, যে বেটায় চিৎকার মারলে ওয়াল ভাঙ্গিয়া ফালায়, এন লগে মাইর কইরা কিতা করবায়?" ই দেশটা স্বাধীন অইছে, 30 লক্ষ নারী পুরুষ পাকিস্তানে মাইরা ফালাইছে, ভারতে সাহায্য করছে, খানি ফানি হনো আটকাইয়া ফালাইছে, এরপরে তারা ছাড়িয়া গেছে। সিলেট যে স্বাধীন অইছে, 30টা বিলাইনি মারা গেছে। ই যুদ্ধ কে করছে? ইত্তাকু ফিরাসাতাল মুমিন, ফাইন্নাহু ইয়ানজুরু বিনুরিল্লাহ। হুজুরে ফরমাইন, ভয় করো মুমিনের দূরদর্শী চউখরে, ই চউখে যা দেখা যায়, আপনার আমার চউখে ইতা দেখা সম্ভব নায়। সম্ভব নি বা? এর লাগি কবি দুরবন শায়, কবি দুরবন শায় কইয়া যায়, "নাম ছাড়া এক ডাক রইয়াছে, জানো নি মন তার খবর, যে ডাকেতে সাড়া দেবে, কাছে কাছে আছে তোর। যে ডাকেতে নাম লাগে না, অক্ষরে নাম লিখা যায় না, সুফি দরবেশ সাধু জনা, যে নাম নিয়া হয় অমর। নাম ছাড়া এক ডাক রইয়াছে, জানো নি মন তার খবর।" তে বেদিশা আলিম থাকি অতা গায় হকল বালা। বেপথি আলিম থাকি অতা গায় হকল বালা। হে যদিও গাঞ্জা খাইছে, জাগা মতো খাইয়া গেছে, ইমান ঠিক আছে, আমলও বেড়াছেড়া আছে, বলে হি জাগা মতো ধরছে। অলি আল্লাহ যারা অইয়া যায়, এরা আমরার লাখান নাম পাঠায় না, গলা ভাঙ্গায় না, ওয়াজও করে না, চেরা দেখায় না, বক্তৃতা দেয় না, এমপি মন্ত্রী চায় না, তবে আল্লাহর কাম 16 আনা করিয়া যায়, এতে কুনু কম করে না। আমরা প্রধান মেহমান অইয়া আই, বিশেষ মেহমান অইয়া যাই, কাজর কাজ কিছু নাই। আমরা এমন কিছু মানুষ পাই, যারা ক্যামেরার সামনে আসে না, প্রধান বক্তা সাজে না, চেরাও দেখায় না, সমাজর মাইনষে চিনে না, সরকারেও জানে না। তবে আপনার আমার সকলের ইমান যদি এক পাল্লায় তুলা যায়, সেই গোপন মানুষের ইমানের সমান হতে পারে না। এমন মানুষ ই সমাজো লুকাইয়া আছে নি না? না। ওই এই মানুষর উছিলায় জমিন ভাঙ্গের না, ই টুপির দাম নাই, ই লঙ্গির দাম নাই, দাম তো অইলো স্বয়ং অন্তর ভাই। বউত মানুষে আল্লাহ লইয়া বই থাকছে। তখন আর ইবা শিকারি বেটা যে আছে, ফলর তলে বড় মাছ নামাইলে ফলে লড়ে না, মাছে আর ফলো একবারে চাপ গেছে। আগলো উঠতে বই থাকে, "চাচা কিতা বেটা?" "না রে বাবা, কুন্তা নাই।" আর ইটা বড় রোগ হারাইছে, মাতের না। কথা বুঝছো নি? ডুবা ফলো, ডুবা ফলো যারা বায়, তারাই মাতাই বায়। মাছ যে হামায় দেখা যায় না, যার ফলো তো মাইছে, হে টের পাইছে, কিতা মাইছে। আল্লার ওলি যারা, এরা অইলো আল্লার শিকারি কুড়া। আল্লার ওলি কারা? শিকারি কুড়া। যারা কুড়া শিকারো যায়, তারারে মাতাইবা, "ও চাচা, কুড়ারে খাবাও কিতার দায়? অত কষ্ট করিয়া ফড়িং ধরো, ছোট মাছ মারো।" বুলে, "বাবা, ইটা মাগনা নায়, ইটারে আমি সযত্নে খাবাইরাম, এনর মাধ্যমে জংলিয়া কুড়া ধরবার দায়।" ঠিক না নি বা? ও ফালা কুড়ারে জঙ্গলো লইয়া যায়, যেমনে আমন ধানর মাঝে ইগা হামায়, হামাইয়াউ অকটায় কুলুম কুলুম ডাক শুরু করিলায়। ইটার ডাক হুনিয়া জংলিয়া কুড়ায় কয়, "কুন হকটুয়ানির ফুয়াইন ডাকরায় আমার এলাকায়?" ও ফালাটায় কয়, "তে তুমি হকটুয়ানির ফুয়া নবাবর ফুয়া দেখবায়, একবার তো আমার লগে আইবায়।" বুলে, "কিতা আইতাম রে?" বুলে, "তে কিতা মাতরায়?" বুলে, "মাতরাম, ইনো আমার এলাকা, ইনো কেনে ডাকরায়?" বুলে, "এর লাগি কইরাম, আপনে একবার তো আমারে দেখবায়।" বুলে, "দেখলে তোর কিতা করতে?" বুলে, "বুঝবায় নে বাদে।" বুলে, "মুখে মুখে মাতিস না, দুম ছুড়িলিমু।" বুলে, "আও চাই।" ছুড়িল কইলা। ইটা জাগাত, আর ইটা মাতি মাতি অই যায়। অতা করি করি যত মাছ চলি যায়, হটার গুছা বাড়ি যায়। ফালা কুড়ার দুর্বল, হিটা সবল। আইয়াউ যাওয়ার সময় ধরিলায়। যেমনে ধরিলায়, অনে তোর দুইওটার ডাক বন্ধ অইয়া যায়। মানে ফালা কুড়ার সমস্যা, কয়, "ও মালিক, তুমি কই আমারে নু মারাইলায়?" মালিক তো বেশি দূরই নাই, কুন বিন্নার সুবায় লুকাইছে। যেমনে দুইওটা এক সূত্রে আবদ্ধ অই যায়, আইয়া মালিকে দুইওটারে ধরিলায়। ধরার পরে ফালা কুড়ার কুনু চিন্তা নাই, সমস্যা অইলো জংলিয়া কুড়ার দায়। অনে কও, "ভাইসাব, তুমার পাও অখনো ধরছি, আর জীবনে ইতা করতাম নায়। আমারে আইজকে ছাড়াইয়া দিলাইবা, ই কে?" বুলে, "ই তোর বাপর বাপ।" সাইজ কথা কইবে, সাইজ মা বলাইবে। হেগুই খালি কাজ, হেগুই খালি কুদায়। তুই জানোস না আমি কে? এই, আমি আইছি তান গেছে তোরে ধরিয়া দিবার দায়। অউ মানুষ ফুলতলি যায়, বড় সাবর লাগাল পায়। বয়েত ইয়া কয়, "তুমি মুর্শিদ অইয়া পথ দেখাবায়, আমি তো পথ চিনি না, আমারে লইয়া যা রে সোনার মদিনা।" এমনে নায় ফিরাকি, ফিরাকি উদ দেখিতে উলার ন্যায়। উদে তো পানির তলে মাছ খায়। দেখা দেখি যদি উলায় গিয়া মাছ খাইবার চেষ্টা করিলায়, মাছ খাইবায় না মরবায়? ও মরবায়, বুঝছো নি? ওলি আল্লাহ হকল অইতো পারে না। সাউকু ফি ফাউমিহি, বলেন নবী পয়গাম্বর, কান নবী ফিল উম্মতিহি, দরগাতে এক বরাবর। নবীজির উম্মত জেসা, পীরের মুরিদ তেসা। পীরকে পাইলে নবী মিলে, নবী পাইলে আল্লাহ পাই। পীরের চরণ বিনে গতি নাই, শুন রে মুমিন ভাই, পীরের চরণ বিনে গতি নাই। সিবগাতাল্লাহ ওয়া মান আহসানু মিনাল্লাহি সিবগা। আল্লাহর রং উত্তম রং। ই রং আসমান থাকি নামে না, জমিনো মিলে না, টেকার মাঝে হামায় না। আল্লাহওয়ালা কুনু মানুষর সঙ্গী হতে পারলে আল্লাহর রং আর লুকাইয়া থাকতো পারে না। অউ মানুষ যায়, ফুলতলি যায়, দরবার শরীফো যায়, বড় সাব কিবলার লাগাল পায়, মুরিদ অইয়া আয়, কিতার দায়? যেদিন আমার ইলিম নষ্ট অইবো, আমল ব্যর্থ অইবো, একটা মাত্র দাবি থাকবো, "উহিব্বুস সালিহিনা ওয়ালাস্তু মিনহুম।" মালিক, আমার আমল নাই, ইলিম নাই, এমন কুনু দাবিও নাই, তবে মালিক, আমার নামটা এমন এক মানুষর খাতার মাঝে লেখা পাইবায়, তার খাতিরে তুমি আমারে মাফ দিলাইবায়। ই কে? অউ সময় কইবায়, "আমি ফুলতলির সাবর মুরিদ, আমি আল্লাহ পাইবার দায় গেছি তানর ঠিকানায়, তাইন তো কিন্তু আমার লাখান পাপী মানুষ নায়। আমার সবতা শেষ অইতে পারে, এই আদর্শ শেষ অইতে পারে না। ফুলতলি চলে গেছে, তার আদর্শ দিয়া গেছেন।" ঠিক না নি বা? অউ আদর্শের উছিলায় আমারে মাফ দিলাইবায়। আল্লায় কইবা, "এনর উছিলায় তুমারে মাফ দেওয়া যায়, তুমার কিন্তু আমলে আমার গেছে কামে আইতো নায়।" এরলাগি আপনে অলি আল্লাহ মানতে অইবা, মুর্শিদ ধরতে অইবা। নিজে নিজের ভালো মন্দ বুঝা যায় না। নৌকার সাঁতার জানা আছে, নৌকা ডুবতো নায়। নৌকা কিন্তু নদীর ওপার থাকি ওপারো যাওয়ার ক্ষমতা নাই, মাঝখানো একটা মাঝির দরকার আছে না নাই? কান্ডারি? কান্ডারি অইলো আমার মনর কিবলা, অইলো মুর্শিদ, কিবলাতুল কুলুবে মুর্শিদুন। আমার মন চঞ্চল মৌমাছি গুঞ্জরি গায়, বেনুবনে মর্মরে দক্ষিণ বায়। আমার মন অশান্ত মন, কুনু সময় শান্ত নায়। মনে খালি রূপ বদলায়, মন অইলো বন্য চোরা। ই চোরারে ধরতে গেলে মুর্শিদ ছাড়া ধরা যায় না। মুর্শিদ বিনে দিলের তালা খোলা যায় না কলে কোন কৌশলে, বিন উছিলায় খুলিব কোন পাগলে। নিজে নিজে আল্লাহ পাওয়া যায় না। আল্লাহওয়ালা মানুষর সম্পর্ক না থাকলে আল্লাহ পাওয়ার ধারার মাঝে টিকিয়া থাকা যায় না। শয়তানে কই থাকি লইয়া যায়, আপনার জানা নাই। প্রতিটা মানুষর তাসাউফর শিক্ষা অপরিহার্য অইয়া যায়, মুর্শিদ ছাড়া লাইনো থাকা অসম্ভব অইয়া যায়। হাজিরিনে কেরাম, ও আল্লাহর অলি শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহি আলাইহি তাইন আইলা সিলেট, তান লগে 360 জন মানুষ আইলা। হকল মানুষ তানর পরশ পাইয়া শুদ্ধ অলি আল্লাহ তারা হকল অইয়া গেলা। এরা সব কিন্তু আলিম নায়, সব কিন্তু হাফিজ সাব নায়, সব কিন্তু আলিম সাব নায়। এরা যে বিশুদ্ধ অলি আল্লাহ অইলা, একমাত্র আল্লাহর অলি শাহজালাল রহমতুল্লাহি আলাইহির ফয়েজের ঠেলায়। মানুষে মানুষে যদি ভালোবাসে, ভক্তি আর বিশ্বাসে লও তারি নাম। ভাগ্য গুণে পাইল যারা পীরের চরণ জগতে, হইলা তারা মালে গনি, ফুল ফুটল বাগিচাতে। নিত্য নতুন বর্ণ ধরি, চলছে বাইয়া নামের তরি। পশ্চিম মুখে দিচ্ছে পাড়ি, নামের ধন্য সারি গাই, পীরের চরণ বিনে গতি নাই। তাসাউফুরে শেখ, একজন মানুষ আপনার মনর ঘরো বদ্ধমূল করতে অইবায়, এনরে আপনার আদর্শ হিসাবে ধরতে অইবায়, নাইলে আপনে মদিনার ঠিকানা যাওয়া সম্ভব নায়। ওটা হয় না, বহু দূরে মদিনা, কেমনে যাবো জানি না, এমনে কইছে নি? বহুততা ঘুরিয়া যাইবার পথ নাই। মদিনার নাম কইলে যাওয়া যায় না, মদিনার আদর্শ যদি পাওয়া যায় না। মদিনার আদর্শ পাইতে অইলে মদিনার চরিত্র ঘেঁষা শুদ্ধ একজন অলি আল্লাহ ধরতে অইবায়। ওই এনর পরিচয় লাভ করিয়া আপনে মদিনার ঠিকানা পাইবায়। এরলাগি পয়লা মুর্শিদ ধরা। কেনে যাইতায় যে আমার কুনু পথ জানা নাই। এমন মুর্শিদ ধরলায়, বেটায়ও কইতো পারতো নায়। দুইও চউখ কানা, অনে বেটারে কইলে লইয়া যাও। বেটাও কানা, আপনেও কানা, পারবায় নি যাইতায় রাখালগঞ্জ? কুনু নয় বেড়া বেড়া লইয়া ভাঙ্গিয়া পড়বো। বালা মাইনষরে ধরতে অইবায়। বউত জাতর জমিনো মানুষ আছে। আগে কইছইন না আমরার বর্ণির সাহেবজাদায়, হক পথ চিনা লাগবো। হক হকল অই যায়নি? হকল মানুষ হক নায়। হকল পাঞ্জের ভিতরে আল্লাহ নাই। তা খুব কম। রূপ দেখাইয়া কুল বিনাশী ভুলিস না কখনে, চেহারা দেখিয়া মরিও না, ভিতরে আসল। হকল সৃষ্টির পরিচয় বাহিরে, আর মানুষর পরিচয় ভিতরে। যদি একজন মানুষ বই থাকে, আপনে কইতে পারতা নায় বালা কি বুরা, যেমনে তানরে মাতাইবায়, তো বুঝবায় ক্যাসেট কুনটা বাজে। আছে না নি বা? ভিতর থাকি যেটা বারাই আইবো, তো বুঝবায় কুন লাইনর মানুষ। আর এমনে বই থাকলে কুনটা কইতে পারতা নায়। সৃষ্টির হকলর পরিচয় বাহিরে, আর মানষর পরিচয় ভিতরে। তাসাউফর পরিচয় ভিতরে। আল্লাহর ওলি যারা অইয়া যায়, মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর জমানায় কুনু পীর নাই। আছে নি পীর? কেনে? দুনিয়ার হকল পীর সাব যদি এক পাল্লায় তুলা যায়, আল্লাহর নবী সাহাবায়ে কেরামের একটা পশমর সমান অইতো নায়। আর নবীর ফয়েজ পাইয়া তারা হকল অলি আল্লাহ অইয়া যায়। এরলাগি পীরর চর্চা হিনো কুনু কিছু নায়। আল্লার নবীর ফয়েজ পাইয়া হকল সাহাবায়ে কেরাম আলোকিত অইয়া যায়। হুজুরে ফরমাইন, "আসহাবি কান নুজুম", আমার সাহাবায়ে কেরাম আকাশের তারকার ন্যায়। এমন তারা আছে নি যে তারার মাঝে আলো নাই? হুজুরে একবারে বুঝাইলছইন, আমার সাহাবায়ে কেরাম অইলো আসমানের তারার ন্যায়। হুজুরে ফরমাইছইন, "খাইরুল কুরুনি কারনি", সবচাইতে উত্তম যুগ আমার যুগ, সবচাইতে ভালো মানুষ আমার মানুষ। ফিরা কি দরকার আছে নি? না। ইয়া সাহেবে কইন, "ইয়া রাসূলুল্লাহ, আপনার দরবারো আইলে বুঝা যায় আল্লাহ আছে, আর বাড়িত গেলে আমার কত বেড়াছেড়া আছে। হুজুর, আমি নি মুনাফিক অইগেলাম?" হুজুরে কইন, "না, না, সাহাবী, তুমি মুনাফিক নায়, তুমি ইমানদার মানুষ।" হুজুর, ইনো আইলে দেখা যায় আল্লাহ ছাড়া কিছু নাই, বাড়িত গেলে যে ঝামেলা, আল্লাহর লগে বেড়া লাগি যায়। কইন, "না, সাহাবায়ে কেরাম, ইনো যেনে আও, আমার ফয়েজ পাও, অউ আমার ফয়েজে তুমি আল্লাহ পর্যন্ত পৌঁছাইয়া সম্ভব অইয়া যায়। আর বাড়িত গেলে আমার ফয়েজ আস্তে আস্তে কমি যায়, তখন দুনিয়ার বেড়ায় তুমারে লাগাল পাইলায়।" আল্লাহর নবীর সাহাবী অকল, হকল অলি আল্লাহ। জানিবা, সব অলি আল্লাহ। হি সময় ফিরাকি আছিল না। অউ যেমনে আস্তে আস্তে ফিরাকি আলো কমা ধরছে, অউ সময় বুজুর্গানে দ্বীন অকলে তরিকা বানাইছইন। অউ সময় যেতে ইলা না করলে আলো যারগি। ও আল্লাহু আল্লাহ, লা ইলাহা ইল্লাল্লাহ, 1200 বার। সাহাবায়ে কেরামে ইলা করছইন না, ইলা কেনে করতা না? তারার মাঝে এমনেউ আল্লাহ। তারার মাঝে এমনেই আল্লাহ, এমনেই রসুল, কুন্তার কম নাই। এরলাগি দুনিয়া এক বায়, সাহাবায়ে কেরাম এক বায়। আর ধর্ম অইছে তারার দায়, ধর্মর মূল মানুষ কারা? সাহাবায়ে কেরাম যারা তারা। আর ইমান কে? মুহাম্মদ রসুল, অখান লইয়াউ তসাউফ শুরু অইছে। হুজুর আইলা আরব দুনিয়ায়, 360টা মূর্তি দেখলা কাবায়। হুজুরে ঘোষণা করলা, "লা ইলাহা ইল্লাল্লাহ, এক আল্লাহ আছে, আর কুনু মাবুদ নাই। এই আল্লাহ পেতে হলে যেতে হবে নবী মুহাম্মদ রসুলুল্লাহর ঠিকানায়।" অউ তারা গুসা করছে নবীর বায়, ই কুন বক্তব্য দিলায়? ই বক্তব্য কবুল করলে বাপ দাদার ধর্ম নষ্ট অইয়া যায়। ঠিক না? লা ইলাহা ইল্লাল্লাহ, আল্লাহ ছাড়া আর কুনু মাবুদ নাই, এক আল্লাহ আছেন, আর কুনু মাবুদ নাই। 360টা মূর্তির মাঝে একটাও ঠিক নাই। অউ তারা কয়, "তুমি দেখি আগর লাখান নায়, তুমারে আমরা আলামিন আর ডাকতাম নায়, আনামতিও দিতাম নায়, তুমারে আর মানতাম নায়।" এর আগে অত মায়া করছে, ভাষায় কইবার নায়। হকল বেঈমান মিলিয়া কইছে, "এইন আলামিন, এইন বিশ্বাসের জামিন, যার জীবনে কলঙ্ক নাই, সত্য ছাড়া মিথ্যা নাই, আনামতে দিলে ফিরা পাওয়া যায়, ইখানো কুনু সমস্যা নাই।" এন লাখান মানুষ আরবর মাঝে আর কেউ নাই। যেমনে নবীয়ে কইছইন, "এক আল্লাহ আছে, আর কুনু মাবুদ নাই", অউ কয়, "আমরা আর তুমারে মানতাম নায়, তুমার কথা বিশ্বাস করলে আমরার বাপ দাদার মূর্তি হকলটি নষ্ট অইযায়।" অউ তারার মাঝে মানুষ দুই ভাগে ভাগ অইয়া যায়। একদল মাইনষে কইলো, "যা হবার হয়েছে, তানরে মাততে দিবায়, এন লগে তর্ক করলে শরম পাইবায়, কারণ তাইন তো তুমার মতো আমার মতো মানুষ নায়, সমগ্র আরবে যারে আলামিন উপাধি দিলায়।" অউ শয়তান অকলে কইন, "এই তুমরা যারা ইতা মাত মাতরায়, তুরার খেয়াল বালা নাই, মুহাম্মদরে মানার চিন্তা কররায়। তুমরা যারা তানরে মানবায়, কলিমা পড়বায়, মূর্তি অস্বীকার করবায়, মক্কার জমিনো থাকবার দিতাম নায়, হুশে কাম করবায়।" ইতা সাধারণ মানুষ নায়, ওতবা, শায়বা, ওয়ালিদ, মুগিরা, আবু জেহেল, আবু লাহাব, বড় বড় কাফির অকলে, যারা দাপট আছে, এরা আইন পাস করিল্লা। কিছু মাইনষে ঘোষণা করিল্লা, যার জীবনে সত্য ছাড়া মিথ্যা নাই, আনামতে দিলে ফিরিয়া পাওয়া যায়। হজরে আসওয়াদর প্রধান বিচারপতি তানরে বানাইলায়, সুন্দর মীমাংসা পাইলায়, এই আলামিন বলছে এক আল্লাহ আছে, আর কুনু মাবুদ নাই। এই ওতবা, শায়বা, ওয়ালিদ, মুগিরা, আবু জেহেল, আবু জাহাল, তুরা শয়তানি ভন্ডামি শেষ অইয়া যায়। আমরা দেশ ছাড়তে পারি, নবী মুহাম্মদ রসুলুল্লাহ ছাড়তাম নায়। এই কথা যারা কইছে, সাহাবায়ে কেরাম অইছে, এই কথা যারা কইছে না, এরা কাফির অইয়া গেছে। হুজুরে ফরমাইন, "মুহাম্মাদুন ফারকুন বাইনান নাস", মুহাম্মদই হলো মানুষের মাঝে শ্রেণী বিন্যাসকারী। নবী মানলে মানুষ ইমান পাইয়া যায়, নবী না মানলে মানুষ কাফির অইয়া যায়। নবী হলেন ইমানের দোকানদার, আপনে আমি অইলাম ইমান খরিদ্দার। ও নবী যে যুগো নাই, ই যুগরও দাম নাই। ই যুগর নাম অইলো অন্ধকার যুগ, আইয়ামে জাহেলিয়া। সূর্য উঠতো না, চন্দ্র উঠতো না, ল্যান্টন জ্বলতো না, জ্বলছে। এরপরে অন্ধকার কেনে অইছে? নবী যুগো নাই। এরলাগি সূর্যর আলো, চন্দ্রর আলোর কুনু দাম নাই। সূর্যের আলো যে ধানে পায় না, হাড় ভরে না। নবীর নূর যার মাঝে হামায় না, ইমান পায় না। হাশরের মহামিলন মেলায় বাঁচতে অইবায় নবীর দায়। সাকরাতের নিদানের সময় নবীর নূর যদি না পাওয়া যায়, কলিমা মুখ বায় পড়া সম্ভব নায়। হাজিরিনে কেরাম, ও নবীর নাম অইলো ইমানের নূর, এটা অইলো আসল তাসাউফ। ও নবীর ফয়েজ যে যত পাইছে, অত বড় কেরামতি দেখাইয়া জমিন থাকি গেছে। হজরত শাহজালাল মুজাররদে ইয়ামনি সিলেট আইছইন, ওয়াজ করছইন না, মাইক টাঙ্গাইছইন না, বক্তব্য দিছইন না। যে কাফিরে তান চেহারা বায় চাইছে, তানর ফয়েজর গোসা খাইয়া কলিমা পড়তে বাধ্য অইয়া গেছে। আমরা আস্তা রাইত ওয়াজ করবায়, নাফতর ফুয়ায় কাঞ্চি থইয়া আমার ওয়াজ হুনতো নায়। শাহজালাল সাব ওয়াজো নাই, খালি এমনে বইছইন মুরাকাবায়, কাফির আইয়া দেখবার দায়, দেখার পরে ইমানর স্বাদ পাইয়া যায়। কাফিরে দুধ বেচিয়া ভাত খায়, কুফুরি ছাড়া কিছু নাই। যেমনে তান সামনে দি যায়, বেক বেকাইয়া খালি চায়। তাইন কইন, "ইলাইকা, ইলাইকা, তুমি তুমার রাস্তায় যাইবায়।" কয়, "সাব, যাইতাম পারতাম নায়।" ফাওয়াকাফা মুতাহাইয়িরান। কাফির বেটা অস্থির অইয়া খালি চায়। তাইন কইন, "ইলাইকা, ইলাইকা, ইনো কিতা চাইরায়? তুমি তুমার দুধ বেচাইবা যাইতায়।" কয়, "সাব, যাইতাম পারতাম নায়, যাইবার দিতায় নায়, এখন কিতার দায়?" কয়, "সাব, আমি কাফির ঘরো কাফির, দুধ বেচিয়া ভাত খাই, ইমানর কিছু নাই। আজকে যেমনে আপনার চেহারা বায় চাই, কুফুরি পরিবর্তন করিয়া ইমানের স্বাদ আমি পাই। তুমারে সাক্ষী রাখিয়া কলিমা পড়িয়া মুসলমান অইয়া যাই।" পাইল তারে কইল না রে, তাই ভাবে জালালের মন, থাকতে ক্ষুধা প্রেম সুধা পান করো রে পাগল মন। শাহজালালর চেহারা যে দেখছে, দেখা মাত্র হিন্দুয় কলিমা পড়িয়া মুসলমান অইয়া গেছে। আমরা আস্তা দিন ওয়াজ করলে ওয়াজও হুনতো নায়, কলিমা পড়তো নায়। জালালি ইমান আমার গেছে নাই, শাহজালালর ইমান আমার গেছে নাই। ই চেহারা যে দেখছে, দেখা মাত্র কলিমা পড়িয়া মুসলমান অইয়া গেছে। এরলাগি যারা তাসাউফর নামে ভন্ডামি করবা, ইতা মানা যাইতো নায়। তাসাউফ অর্থ কিতা? হুয়া মুগরিকুন ফি বাহরি তাওহিদিল্লাহি তাআলা। যে মানুষ 24 ঘন্টা আল্লাহর প্রেম সাগরো ডুবিয়া যায়, আমার জান যাইতে পারে, আল্লাহর নাম ছাড়তাম নায়, এই মানুষরে তাসাউফর ধারক বাহক মনে করবায়। ই শাহজালাল যাইবায়, গাঁজা খাইবায়, লাল পাগড়ি বানবায়, ইটার নাম তরিকা নায়। গাঁজা খাইয়া শুইয়া থাকি, সাত আসমান নিকটে দেখি, বাজার দেখি তাল গাছের আগায়, আমার সিলিম কান্দে তাল গাছের তলায়। ইতা ফিরাকি নায়, ইতা ফিরাকি করলে কাঁচা মুতরাদি বাড়ি দিবায়। শাহজালাল আইছইন, পয়লা আজান দিছইন। শাহজালাল যে আইছইন কিতা লাগি? আজান দিছইন। ও শাহজালাল, আজান কিতার দায়? কুনু মহিলার ঘরো হুরুতা অইছে না, খবর পাইলাম না। নমাজর অক্ত অইছে না, বিষয় বুঝলাম না। শাহজালালে কইন, আজকে নমাজর টাইমের আজান নায়, হুরুতা অইবার বিষয় নায়, আজকে আজান দিতে অইবায়, যে আজান দিলে গৌড় গোবিন্দর সাততলা দালান ভাঙ্গিয়া পড়ি যায়। ই আজান এমন মাইনষে দিতে অইবায়, যার জীবনে আসরর নমাজর সুন্নত কজা নাই। এমন মুয়াজ্জিন অইতে অইবায়, যার জীবনে আসরর নমাজর সুন্নত কজা নাই। এই মুয়াজ্জিনে আজান দিলে দলান ভাঙ্গিয়া পড়ি যায়। বলে, আকাশবাণী খবর আইছে, আজরাইলে বিষ খাইলিছে। বুঝছইন বা? এমনে নায়। সাধনা ছাড়া কিছু অয় না, নমাজ ছাড়া কিছু অয় না। নমাজ অইলো ধর্মর মূল বিষয়। ফিরাকি অইতে অইলে তাজ্জুদ পড়তে অইবায়, ফরজ তো পড়বায়, তাজ্জুদ পড়বায়, সালাতুল আওয়াবিন পড়বায়, সালাতুদ দুহা পড়বায়, ইশরাক পড়বায়। হিফজুল ইমান পড়বায়, এরপরে মুরাকাবা মুশাহাদা করবায়, এরপরে কত জিকির আজকার লগে রাখবায়, তউ আপনে আল্লার মায়ার মাঝে হামাইবায়। জমিদারে তার জাগা খেরাজ দিছে, 1 কিয়ার জাগা নিবায়, 4 ফালি ধান দিবায়, 5 কিয়ার জাগা নিবায়, চাইর পাঁচে 20 ফালি ধান দিবায়। সবে এই শর্ত মানছে, খেতো করছে, পরে ধান লইয়া আইছে। একজন মাইনষে এক ছড়ি কলা, কিছু সুপারি লইয়া আইছে। জমিদারে চায়, এনরে মাতায়, "কলা কে আনলায়?" কয়, "সাব আমি।" "আপনার নাম? আপনার বাপর নাম? আপনার গ্রামর নাম?" এন কইয়া যায়, আর জমিদারে লেখিলায়, আর কেউর লগে মাত নাই। যেমনে সব বিদায়, পরে কয়, "মড়ল, এ মড়ল এদিকে আয়, অমুক নাম, অমুক গ্রাম, অমুকর ছেলে আগামী বছর যত একর জাগা যায়, বিনা হিসাবে দিলাইবায়, তার লগে হিসাব নাই।" জানো নি কিতার দায়? ই মানুষে আমারে কলা খাওয়াইয়া যায়, সুপারি লইয়া, ইতা আমার চাওয়া পাওয়া নায়। যদি তারে জাগা দিতায় নায়, তুমারে আমি মড়ল আকি তার কুনুদিন রাখতাম নায়। অউ যে সময় অলি আল্লাহ নমাজো খাড়া অইয়া যায়, মুরাকাবায় রাইত কাটাইলায়, আল্লায় খালি চায় আর জিব্রাইলরে মাতায়, "এ জিব্রাইল, এদিকে আয়।" সমগ্র অঞ্চলর মানুষ ঘুমাইয়া যায়, অউ কার ছেলে ঘুমা নায়। জিব্রাইলে কয়, "আল্লাহ, তুমি দেখরায়, তুমি চিনরায়, আমারে কেনে মাতাইরায়?" বুলে, "তানর মাতটা তুমার লগে মাতবার দায়, তুমি কও চাই কে?" জিব্রাইলে কয়, "অমুক এলাকায় অমুকর ছেলে, তুমার দয়া পাইবার দায় রাইত ঘুমো নায়।" জিব্রাইল, "ঠিক আছে, তুমি যাইবায়, সমগ্র অঞ্চলর মানুষ যদি এক পাল্লায় তুলা যায়, এই মানুষর সমান আমি আর করতাম নায়। আইজ থাকি এই মানুষটা আমার আল্লার অলি অইয়া যায়।" ভাইয়াইন, অলি এমনে নায়, অলি অইতে অইলে নমাজ পড়তে অইবায়। অলির দরবারো যাইবায়, ফয়েজ পাইবায়, শর্ত সাপেক্ষে জিয়ারত করতে অইবায়, নমাজি মানুষ অইবায়। এরপরে যাইবায়, সুন্নত তরিকে জিয়ারত করবায়। ই গেলায়, মহিলা অকল লইয়া নিজেও গেলায়। মহিলা অকল পর্দায় থাকা ফরজ। হনো গেলায় নি গরজ করতায় করি। হাতড়ি বনি। যত মহিলা অকল অলি আল্লাহওয়ালা পাও, কান খুলিয়া আমার কথা শুনিলাও। আপনে ঘরো থাকিয়া তসবি পড়িয়া বেশি সওয়াব পাইবায়। চাইও আপনে অলির দরবারো জিয়ারতো যাইবায়। আম্মা জান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, ফাতেমাতা জাহরা, এরা গেছইন নি কুনু সাহাবীর কবরো জিয়ারতো? হেরাও সাহাবী। এরার লাখান মর্যাদাবান নারী জমিনো আছইন নি কেউ? খোদা রি পিয়ারি রাবিয়া বসরি ধ্যানে মশগুল হুজরাতে। মহিলা অকল, চাইও মাজারো যাইবায়, আপনার মতো মহিমান্বিত নারী রাবিয়া বসরি আল্লার অলি, রাবিয়া বসরি খুদার অলি ধ্যানে মশগুল হুজরাতে। হুজরা মানে নিজর আপন ঘর না মাজার? মহিলা অকল যাইবায়, সবর আছে, আমও ফালাইবায়, ছলাও হারাইবায়, কুন্তা পাইতায় নায়, পর্দা রক্ষা করা ফরজ। আপনে অলি আল্লার ফয়েজ পাইবায়, ঘরো থাকিয়া নফল নমাজ পড়বায়। চাইও জামাইরে কইবায়, "না মানছি, না গেলে অইতো নায়, পুয়া বাঁচতো নায়।" আমারে একবার তারা হুজুর লাগিতে বুলে, আমার বউয়ে পেটো থাকতে মানছে, যদি আমার বাইচ্চা ভালা অইয়া যায়, কন্যাসার মাজারো যাইমু জিয়ারত করার দায়। আমি বড় কাটরা মানুষ, এরলাগি আমার চাকরি উকরি নাই, আমি ঠেকাতো নাই, আমি সরকারও মানি না, যদি সরকারে আমারে মানে না। কথা বুঝছো নি বা? আমি ওয়াজ করি আমার সাহসে, কেউর সাহসে নায়, দলর সাহসে নায়, একমাত্র আল্লারে ভরসা কইরা, জান জেলো হারাইয়া আমি ওয়াজ করিলাই। পয়লা ওয়াজ করি আমার মাঝে, বাদে করি আপনারার মাঝে। ওয়াল মুতাজালিসিনা ফিহা, এরার আহ্বান শুনিয়া গাড়ি বাড়ি ফালাইয়া শামিয়ানার নিচে হামাইয়া যারা বসিয়া বসিয়া সময়টারে পার করিলায়, এই সমস্ত বউরা ব্যক্তিবর্গরে ক্ষমা করা, দয়া করা, মায়া করাটা আল্লার উপর ওয়াজিব অইয়া যায়। অউ যেমন আপনারা বইরায়, আপনারাও মাফ পাইলিছইন। ইটা কে কইরা, আল্লায় না মোল্লায়? আল্লায়। ইটা হাদিসে কুদসি, কিতাব আমার গেছে আছে, শর্ষিনা থাকি আমি আনছি। ওয়াল মুতাবাজিলিনা ফিহা, এই অনুষ্ঠানরে সার্থক সফল করিয়া তুলতে মাইক আনবা, শামিয়ানা বানবা, শিন্নি মাইনষরে খাবাইয়া দিবা। এই যে ব্যয়ভার যেবা যারা বহন করবা, এ সমস্ত মানুষরে ক্ষমা করা, দয়া করা আল্লার প্রতি আল্লায় ওয়াজিব করিলিবা। এর মাঝে কিছু নারী সদস্য পাওয়া যায়, যদিও তাইন তাইন ওয়াজো নায়। জাফা ওয়াজ অইবো, ভাইর বাড়ি বইন আইবো, বাগনা বাগনি তিনজন লগে লইয়া আইবো, মামিমারে অতিষ্ঠ করি তুলবো। ইতায় গ্লাস দুইটা ভাঙবো, চা তিনবার খাইবো। ভদ্র মহিলায় কুন্তা মাততা নায় লজ্জায়, এরা আইছে বাপর বাড়ি বায়, মাতলেও কামে আইতো নায়। আবার মনে মনে তাইন রাজিও নায়, তুরা কিনা ইয়া বেজাল বাড়াইলায়। অউ দিন দুই তরকারি তাইন রানরা অতিরিক্ত কইরা হেরারে খাবাইয়া দিরা, হিমশিম খায়, লজ্জা পায়। অউ মহিলাটারেও ক্ষমা করা, দয়া করা, মায়া করাটা আল্লার উপর ওয়াজিব অইয়া যায়। ওয়াল মুতাজাওয়িরিনা ফিহা, আরো কিছু মানুষ টেকাও দিতা নায়, ওয়াজো আইতা নায়, তান বক্তব্য উল্টা বায়, যদিও আইন, তান বাপর কসম একটা কথা আমলে নিতা নায়, থাকবা আন্দাইর বায়, চানাচুর খাইবার দায়, পরে যাইবাগি বাড়ি বায়। দোকানো বায় গিয়া চক্কর দিবা, আর কুনু কাম তানর নাই। অউ বেআমলরেও ক্ষমা করা, দয়া করা, মায়া করাটা আল্লার উপর ওয়াজিব অইয়া যায়, দারুণ জলসার দায়। এত মায়া, এত দয়া যে মালিকর গেছে পাওয়া যায়, আমরার জান যাইতে পারে, আল্লার নাম ছাড়তাম নায়। অলি আল্লার ওয়াজ যথেষ্ট অইছে, তাসাউফর বিষয় সম্পূর্ণ রইছে। যদি আগামীতে আল্লায় আমারে বাঁচায়, অউ বিষয় থাকবো, যা কইলাম, এর পরর অংশটা বাকি রাখলাম। আর অউ বিষয়ে আপনারা আইছইন, বড় কষ্ট করছইন, কিছু শিন্নি তারা খাবাইবা, অউ শিন্নি খাইবার দায় আমারে তারা সময়টা নিছইন। ইটা দরকার নি, দরকার নায়? শিন্নি খাওয়াটা বালা, শিন্নি খুজিয়া পাওয়া যায় না, তারা মাগনা দিরা, খাইলাউক্কা, আনো বা, আল্লাহ বালা দেও।